조당에서 정말 좋으신데 이건 이제 이민족까지도 나아갑니다. 지금 보세요. 우리 가족에서 시작했죠. 마을이었고, 이걸 이제 우리 이 백중 7월 백중 같은 경우는 이제 조선인들의 삶의 풍경들이었죠. 그리고 이제 조당이라는 차우탕이라고 그러는데 이 조자가 시슬 조자입니다. 깨끗하게 하는 시슬 조자. 당자는 못당자죠. 목욕탕이 목욕탕. 차우탕. 중국식 요즘 데 쓴다 그러는데 차우탕이라고 중국 사람들은. 이게 재밌어요. 그러니까 혹시 외국인들은 목욕해본 적 있습니까? 외국인들이 주어 있는 곳에 들어갔어요. 그러니까 외국인들 어쩌면 오는 거 말고 저는 별로 표시도 안 나는 일본인들하고 목욕해본 적이 있는데 진짜 이상해요. 낯설고 그죠? 뭔가 쓸쓸하기도 하고. 근데 거기에서 백석의 그 마음을 잘 보세요. 조당에서 어떤 생각을 하는지 제 재밌는 시 중에 하나입니다. 나는 지나 나라 사람들과 같이 목욕을 한다. 여기 바로 이제 문장 길게 안 쓰고 바로바로 문장 나왔습니다. 짧은 문장으로 시작합니다. 무슨 은이며 상이며 월이며 하는 나라 사람들의 후손들과 같이. 은나라가 상나라죠. 같은 나라에 하, 은, 주 이러는데 중국 고대 국가 셋이죠. 한나라는 신화시대라고 그러고요. 은나라가 역사시대죠. 은허 아십니까? 은허. 이게 그 터가 발견되기도 했었죠. 은허. 그러니까 이때부터 역사시대로 잡죠. 그 다음에 주나라가 우리 공자가 이상세계로 삼았던 역사의 국가입니다. 주 문화 아시죠? 은이며 상이며 월이며 하는 나라 사람들의 후손들과 같이 한 물통 안에 들어 목욕을 한다. 이 월나라가 지금 상하이 이쪽이죠. 5월 광주. 월나라가 아래인가요? 예, 더 아래. 5월 동주할 때 그 월입니다. 예. 서로 나라가 다른 사람인데 다들 쪽 발가벗고 같이 물에 몸을 녹이고 있는 것은 대대로 조상도 서로 모르고 말도 제각각 틀리고 먹고 입는 것도 모두 다른데 이렇게 발가들 벗고 한 물에 몸을 씻는 것은 생각하면 쓸쓸합니다. 낯선 사람들하고 그러다 보니까 씁쓸하긴 하겠죠. 근데 여기서 그치진 않습니다. 이 딴 나라 사람들이 모두 이마들이 번번하고 넓고 눈은 컴컴하니 흐리고 다르죠. 한국인 또 조선인들하고. 그리고 길쭉한 다리에 모두 민숭민숭하니 다리털이 없는 것이 이것이 나는 왜 자꾸 슬퍼지는 것일까. 저 사람들은 나도 다르다 이런 걸 확인하는 자기가 한가 봐요. 그럴 겁니다. 만약에 서양인들만 있는 목욕탕에 가서 그 소리들만 오가는데 내가 간 목욕탕 생각해보세요. 중국 목욕탕 안 가봤습니다. 가봤구나. 중국 목욕탕도. 정말 좀 당황스럽죠. 말도 당황스럽고 생긴 것도 그렇고. 그런데 저기 나무 판장에 반쯤 나가 누워서 나무 판장, 중국 목욕탕에는 백두산 목욕탕에 가보신 거 아시겠지만 이 나무 판장이 밖에 나 있죠. 이렇게 나무 판장에 반쯤 나가 누워서 나주볕이 뭐였더라? 저녁볕이요. 나주. 저녁볕을 한없이 바라보며 혼자 무엇을 즐기는 듯한 목이 긴 사람은 누구 같아요? 긴 사람을 보건대 아마 도연명이 저러한 사람이었을 것이고 이렇게 얘기하겠죠? 도연명이 아마 저런 사람이었을 것이고 또 여기 더운 물에 뛰어들어 무슨 물새처럼 악악 소리를 지르는 삐삐 파리한 사람은 빼빼 마르고 파리한 사람이죠? 사람은 양자라는 사람은 아무래도 이와 같았을 것만 같다. 파리한 사람이 있는데 양자 아십니까? 중국 철학사에서 개인주의를 주장한 중요한 인물 중에 한 사람입니다. 양자라는 사람은 아무래도 저 사람과 같았을 것이다. 삐쩍 마르고 얼굴 좀 파리하고 사람들과 혼자 소리 지르고 그랬을 것이다. 나는 시방 옛날 진이라는 나라나 위라는 나라에 와서 내가 좋아하는 사람들을 만나는 것만 같다. 참 낯설고 이상하고 그랬죠. 쓸쓸하고. 근데 이제 가만 보니까 도연명 같기도 하고 양자기도 하단 말이에요. 이리하여 어쩐지 내 마음은 갑자기 반가워지나 그러나 나는 조금 무섭고 외로워진다. 왜 안 그러겠어요? 감정이 교차합니다.
그런데 참으로 그 은이며 상이며 월이며 위며 진이며 하는 나라 사람들의 이 후손들은 얼마나 마음이 한가하고 게으른가. 이 시 읽어줬더니 중국 유학생들이 그 좋아합니다. 더운 물에 몸을 불키거나 불리는 거죠. 때를 밀거나 하는 것도 잊어버리고 제 배꼽을 들여다보거나 남의 낯을 쳐다보거나 하는 것인데 이러면서 그 무슨 제비의 춤, 이 춤은 침입니다. 침. 제비의 침, 제비집 요리 있죠. 그걸 얘기하는 거예요. 연소탕이라고 해요. 그 제비의 춤이라는 제비 연자고 집 둥지 소자죠. 이 제비 연소탕이 맛도 있는 것과 또 어느 바로 세학씨가 바로가 뭐였더라 나왔었는데 그죠? 어느 바로 어느 형국 방언으로 거리의 대략적인 정도를 나타내는 정의사라고. 어느 바로 아니 정의사도 쓰이고요. 어디쯤 어느 마을 어디쯤 편해요. 어떤 곳 그 세학씨가 어떤 곳 정도 하죠. 떨어져 있는 곳 세학씨가 곱기도 한 것 같은 것을 생각하는 것일 것인데 것 같은 것을 생각하는 것일 것인데 것이 4번이나 나오는 게 그죠? 중국 사람은 배꼽 쳐다보면서 나물 멍하니 쳐다보면서 연소탕이 참 맛있지. 그리고 어드맨가 좀 합시다. 어드맨가 세학씨가 참 곱다는데 이런 생각을 하기도 할 것이다. 나는 이렇게 한가하고 게으르고 그러면서 목숨이라든가 인생이라든가 하는 것을 정말 사랑할 줄 아는 그 오래고 깊은 사람들이 참으로 좋고 우러러진다 이랬어요. 그러니까 중국 목욕탕에서 만난 중국인들이 낯설어 보이다가도 하나의 내 도연명과 양자를 매개로 해서 이어지는 하나의 함께 어우러지는 가능성을 열어놓죠. 그리고 우러러진다라고 얘기까지 했습니다. 그 오래고 깊은 마음들이 참으로 좋고 우러러진다. 그러나 나라가 서로 다른 사람들이 글쎄 어린아이들도 아닌데 쪽 발가벗고 있는 것은 어쩐지 조금 우습기도 하다. 그러니까 마을에 자기 가족에서 목욕탕에서 만난 이국인들까지 한 자리에서 만나는 모습을 보여주고 있습니다. 어렵진 않죠? 어렵지 않습니다.